మిత్రులారా నమస్కారం. ఆరోగ్యం అవగాహన అనే ఈ చక్కని కార్యక్రమాల సిరీస్లో మనం ఆరోగ్యానికి సంబంధించి ఎన్నో అద్భుతమైన విలువైన విషయాలు తెలుసుకుంటున్నాం. ఈ వీడియోలో మనం తెలుసుకోబోయేది ఒక ముఖ్యమైనటువంటి విషయం, అందరూ తెలుసుకోవాల్సిన విషయం, ఎంతోమందిని ఇబ్బంది పెట్టే సమస్య. ఈ సమస్యే కఫంతో కూడిన దగ్గు. దీన్ని ఇంటి వైద్యంతో ఎలా తగ్గించుకోవాలి, ఇది ఈ కార్యక్రమంలో మనం వివరంగా తెలుసుకోబోతున్నాం. వాతావరణంలో వచ్చే మార్పుల వల్ల దగ్గు అనేది వస్తూ ఉంటుంది. సాధారణంగా దగ్గుని చాలామంది పెద్దగా పట్టించుకోరు. ఎందుకంటే మహా అయితే 1 లేదా 2 రోజుల్లో అదే తగ్గిపోతుందిలే అని అనుకుంటూ ఉంటారు. అయితే కొంతమందికి అలా జరగదు, చాలా ఇబ్బంది పెడుతుంది. అశ్రద్ధ చేస్తే అది ఇక అక్కడి నుంచి బ్రాంకైటిస్, నిమోనియా, ఆఖరికి ప్రాణ ప్రమాదాన్ని కూడా కలిగించే రిస్క్ ఉంటుంది. కొన్ని సందర్భాల్లో పొట్టలో నొప్పి కూడా వస్తుంది. అలాంటప్పుడు మీరు పడే బాధని ఇక పగవాడికి కూడా వద్దు అనుకుంటారు. అలా దగ్గు వస్తుంటే ఇక ఏమీ చేయలేక నిస్సాయంగా ఇబ్బంది పడుతూ ఉంటారు, ఎంతో అసౌకర్యాన్ని ఫీల్ అవుతూ ఉంటారు. అయితే అసలు ఈ దగ్గు ఎందుకు వస్తుంది అనేది ప్రథమంగా తెలుసుకోవాలి. అంటే ఈ కారణాల మీద అవగాహన ఉండాలి. ఆయుర్వేదం దీనికి ఒక ప్రత్యేకమైనటువంటి పదాన్ని వాడింది. ఇదే ప్రకోపకాలు. అంటే ఒక సమస్యను ఎక్కువ చేసేటువంటి అంశాలు ఏమిటివి? 1 ఎలర్జీని కలిగించే పదార్థాలు తినటం, అలాగే ఎలర్జీ కలిగించే పదార్థాలను పీల్చుకోవటం, అంటే పుప్పొడి ఇలాంటివి, ఇంకా చల్లని పదార్థాలని తినటం, అలాగే పుల్లని పదార్థాలని, పులిసిన పదార్థాలని తినటం, ఇంకా శక్తికి మించి శ్రమ పడటం, అలాగే ఇన్ఫెక్షన్స్. వీటన్నిటి వల్ల కఫంతో కూడినటువంటి దగ్గు వస్తుంది. అయితే దగ్గేనా అంటే కొన్ని ఇతర అనుబంధ లక్షణాలు కూడా ఉంటాయి. మీకు ఈ లక్షణాల మీద కూడా అవగాహన ఉండాలి. కాబట్టి ఈ లక్షణాలు కూడా ప్రధానంగా ప్రతి సఫరరు తెలుసుకుని ఉండటం అవసరం. ఛాతిలో బిగబట్టినట్టుగా టైట్గా అనిపిస్తుంది, అలాగే గాలి పీల్చుకోవడం కష్టంగా అనిపిస్తుంది, ముక్కు దెబ్బడగా ఉంటుంది కొన్ని సందర్భాల్లో, అలాగే కఫం గొంతులో అడ్డుపడుతూ ఉంటుంది, అనాల్సి వస్తూ ఉంటుంది. మరి ఇలాంటి ఇరిటేట్ చేసేటువంటి ఈ కాఫ్ని ఎలా తగ్గించుకోవాలి? దీనికి మంచి ప్రథమ చికిత్సలు, ఇంటి వైద్యాలు ఉన్నాయి. వరుసగా వీటిని తెలుసుకుందాం. మొదట వైద్యం. దీనికి మీకు కావాల్సింది కలబంద గుజ్జు, నెయ్యి, ఇంకా పంచదార. ఇలా సిద్ధం చేసుకోండి. దీన్ని ఎలా తయారు చేసుకోవాలి, ఎలా వాడుకోవాలి? ఒక పాత్రని స్టవ్ మీద పెట్టి దాంట్లో 1/2 టీ స్పూన్ నెయ్యి వేయండి. కొద్దిగా వేడెక్కిన తర్వాత ఆ నెయ్యి 2 టీ స్పూన్లు కలబంద గుజ్జు కలపండి. అంటే ముదురు కలబంద ఆకుని తెచ్చి పైన కింద చెక్కు తొలగించి లోపల గుజ్జు ఉంటుంది కదా, దాన్ని కలపండి. కొద్దిగా వేయించండి. దీనికి ఒక 1/2 టీ స్పూన్ పంచదార కలపండి. మీకు ఒక హల్వాలాగా తయారవుతుంది. గోరువెచ్చగా తినేయండి. ఇలా రోజుకి 3 సార్లు తాజాగా తయారు చేసుకొని తినండి. 3 రోజుల పాటు వాడితే చాలు, మంచి ఫలితం కనిపిస్తుంది కఫంతో కూడిన దగ్గులో. ఇలాంటిదే మరొక అద్భుతమైన వైద్యం. మీకు కావాల్సింది అల్లం, తులసి, ఇంకా ఫైనల్గా తేనె. ఇలా సిద్ధం చేసుకోండి. మరి దీన్ని ఎలా తయారు చేసుకోవాలి? ఒక పాత్రలో ఇప్పుడు మనం చెప్పుకున్న ఈ పదార్థాలు తీసుకోండి. అల్లం రసం 1 టీ స్పూన్, అంటే అల్లాన్ని తురిమి ముద్దగా దంచి గుడ్డలో వేసి పిండితే రసం వస్తుంది, 1 టీ స్పూన్. తులసి ఆకుల రసం 1 టీ స్పూన్, ఇది అంతే. ఇంకా తేనె 2 టీ స్పూన్లు. కొద్దిగా ఈ మిశ్రమాన్ని చప్పరిస్తూ మింగండి. రోజుకి 2 సార్లు 3 రోజుల పాటు తీసుకుంటే దగ్గు తగ్గుతుంది. ఇంకా దీన్ని తగ్గించుకోవాలంటే మొండిగా ఇబ్బంది పెడుతూ ఉంటే ఒక చక్కని ఆయుర్వేద వైద్యం ఉంది. దీనికి మీకు కావాల్సింది పిప్పళ్ళు, పాలు, ఇంకా నీళ్లు. ఇలా సిద్ధం చేసుకోండి. తయారీ ఎలా? స్టవ్ మీద గిన్నె పెట్టి ఆ గిన్నెలోకి 1/2 కప్పు పాలు తీసుకోండి. 1/2 కప్పు నీళ్లు కలపండి. 1 టీ స్పూన్ పిప్పళ్ళ పొడి కలపండి. ఇది మీకు ఆయుర్వేద మూలికల అంగడిలో దొరుకుతుంది, లాంగ్ పెప్పర్. అలాగే ఇక ఈ 1/2 కప్పు పాలు మిగిలేంత వరకు మరిగించండి, అంటే నీరంతా ఆవిరవ్వాలి. ఇప్పుడు మీకు ఒక టీ లాగా సిద్ధమవుతుంది. దీన్ని గోరువెచ్చగా ఉండగానే తాగేయండి. రోజుకి 4 నుంచి 5 సార్లు తాగితే
జస్ట్ 3 to 4 డేస్లో ఎంత మొండిగా ఉన్న ప్రొడక్టివ్ కాఫ్ అయినా సరే డెఫినెట్గా ఫలితం కనిపిస్తుంది. అయితే ఇలాగా ఈ దగ్గు మళ్ళీ మళ్ళీ రాకుండా ఉండాలంటే జాగ్రత్తలు ముఖ్యం. అంటే ఈ పథ్యాపథ్యాల మీద మీకు అవగాహన ఉండాలి. కాబట్టి వీటిని తెలుసుకోవటం కూడా ముఖ్యం. ఎప్పుడు కూడా చల్లటి పదార్థాలని తినకండి, తాగకండి. చల్లటి వాతావరణంలో గడపకండి. ఎలర్జీ కలిగించే అంశాలుంటాయే వాటిని కనిపెట్టి వాటి నుంచి దూరంగా ఉండండి. అలాగే పుల్లటి పదార్థాలు కూడా తినకండి, ఎందుకంటే రిఫ్లెక్స్ వల్ల దగ్గు వస్తుంది. ఇంకా గొంతు కండరాలు అలసిపోయేటట్టుగా బిగ్గరగా మాట్లాడకండి. ఈ జాగ్రత్తలు తీసుకుంటూ ఇప్పుడు మేము చెప్పుకున్నవి వాడుకుంటే ఈ దగ్గు మిమ్మల్ని ఇబ్బంది పెట్టకుండా దీని నుంచి మీకు రిలీఫ్ వచ్చేస్తుంది. ఇలాంటి మరిన్ని ఉపయోగకరమైనటువంటి వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియటం కోసం ఆ బెల్ బటన్ని క్లిక్ చేయండి. అలాగే ఇలాంటి మంచి విషయాలు 10 మందికి ఉపయోగపడేలాగా ఈ వీడియో తాలూకు లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం. డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్, ఎండి ఆయుర్వేద, రక్ష ఆయుర్వేదాలయ, ప్లాట్ నంబర్ 13, రామ్మూర్తి నగర్, CBCID కాలనీ, హైదర్నగర్, హైదరాబాద్ 5,85,000, తెలంగాణ స్టేట్, ఇండియా. ల్యాండ్ మార్క్ కుకట్పల్లి ఏరియా, మెట్రో టైన్ పిల్లర్ నంబర్ A663. ఈమెయిల్ muralimonohar2008@gmail.com. వెబ్సైట్ అడ్రస్ www.muralimonohar.com. ఫోన్ నంబర్స్ 9246575510, 9177445454.